Hallelujah. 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 Lifting up our hands, worship the Lord. Glorify him, Jesus. Name above all the names, beautiful Savior. We praise you, we thank you, we worship you, we adore you. రెండు చేతులు పైకి లేపి దేవాది దేవుని ఆయన పరిశుద్ధ నామమును స్తుతించి ఆరాధిస్తాం. జీసస్ నేమ్ అబవ్ ఆల్ నేమ్స్ బ్యూటిఫుల్ glorious Lord, Emmanuel, God is with us, blessed Redeemer, living Word, Jesus. What a wonder you are. You are so gentle, so pure and so calm. You shine like the morning star. Jesus, what a wonder you are. Jesus, what a wonder. Jesus, what a wonder you are. You are so gentle, so pure and so kind. Hallelujah.
Lifting up our hands to the Lord, worship Him. Oh my soul, praise the Lord. ఓ నా ఆత్మమా దేవుని స్తుతించు, నాలోని సమస్తమా దేవుని ఆరాధించు. దేవుడు చేసిన మేలులను ఒక్కటి అయినను మరువక్కుము. స్తుతించుటయే మనం దేవునికి ఇచ్చే గొప్ప ఆరాధన, ఒక సాక్రిఫైస్. ధన్యవాద్ కే సాతు జై గావుంగా యేసు మేరే కుదా ఉపకార తేరే యేసు మా కోటి కోటి స్తుతి. ధన్యవాద్ ధన్యవాద్ కే సాతు స్తుతి గావుంగా యేసు మేరే కుదా. దేవునికి అర్పిస్తా, మనతో మాట్లాడుమని, తన స్వరాన్ని వినిపించమని ప్రార్థించుకుంటాం. లార్డ్, హంబుల్ యువర్ సెల్ఫ్ బిఫోర్ హిమ్ అండ్ ఇన్వైట్ హిమ్ ఇన్ యువర్ లైఫ్. కన్ఫెస్ యువర్ సిన్, ప్యూరిఫై యువర్ సెల్ఫ్ దట్ యూ కుడ్ హియర్ హిస్ వాయిస్ అండ్ సరెండర్ యువర్ హార్ట్ టు హిమ్. లెట్ హిమ్ కమ్ అండ్ స్పీక్ టు యూ. లెట్ హిమ్ ప్లేస్ all that of heaven, all the treasures of his into our hearts, that we may live a life that is pleasing to him. Mee hrudayanni ayanaku taravandi, ayana aahvaninchandi, ayana meeloniki vachi mee paapalella manninchi mimmulanu shuddhi chesi tana parishuddhaatmato nimbumani prarthinchukondi. Amen. Yesayanu chuchi యోహాను అన్నాడు, ఇదిగో దేవుని గొర్రె పిల్ల, ఇదిగో ఈయన కొరకే ప్రవక్తలు ఎంతోమంది వేచి ఉన్నారు. బిహోల్డ్ హీస్ ద ల్యామ్ హు టేక్స్ అవే ద సిన్స్ ఆఫ్ ద వరల్డ్. బిహోల్డ్ ఫర్ హూమ్ మెనీ సెంచురీస్
many prophets spoke and waited, and he is the one who will wipe away your sins, who will free you from the clutches of sin, curses, evil forces. Lord, come into my heart, cleanse me, purify me with your precious blood, and pray for the Holy Spirit. When he comes, he will anoint you with the power. He will anoint you with the fire to burn away your sin and to give you all that of heaven. Hunger for the Holy Spirit. Come, Holy Spirit of God, we hunger for you. Cleanse us with the blood of Jesus. Amen. And come and fill our hearts. Amen. Hunger for the Holy Spirit. రెండు చేతులపై క్లేపి ప్రార్థిస్తాం. వెల్కమ్ హోలీ స్పిరిట్, రండి పరిశుద్ధాత్మ. నువ్వు మాలోనికి వచ్చినప్పుడు మా హృదయ దాహమును తీర్చట మాత్రం కాదు, మమ్మల్ని ఒక నదిగా మార్చి అందరినీ దాహాన్ని తీర్చే ఒక గొప్ప సాధనముగా, వరముగా మమ్మలను మారుస్తావు. కమ్ హోలీ స్పిరిట్, యు సెడ్ ఇఫ్ ఎనీవన్ హూ ఈస్ థర్స్టీ come to me, I will not only quench your thirst, I will make you a river to quench the thirst of everyone. That is the fruit of the Holy Spirit. Hunger for him, he will quench your thirst and make you a river. Rendu chethulapaiki levi prarthinstam. Welcome Holy Spirit, we are in your presence, fill us with your power, live inside of me. Randi parishuddhaatma, randi parishuddhaatma, neekai vechi unnamu, neekai vechi unnamu, నీ ఆత్మతో మమ్ము నింపు, మాలో జీవించు, యు ఆర్ ద లివింగ్ వాటర్, నెవర్ డ్రైయింగ్ ఫౌంటెన్, కంఫర్టర్ అండ్ కౌన్సిలర్, take complete control, you're the living water, never drying fountain, comforter and counselor, take complete control, నీవే జీవ జలము, ఎండిపోని ఊట, ఓదార్చి బలపరచు, మాలో జీవించు, నీవే జీవ జలము, ఎండిపోని ఊట, ఓదార్చి బలపరచుము, మాలో జీవించు, వెల్కమ్ హోలీ స్పిరిట్, వి ఆర్ ఇన్ యువర్ ప్రెసెన్స్, ఫిల్ అస్ విత్ యువర్ పవర్, Live inside of me. Alleluia. Alleluia.
Blessed Mother, be with us and intercede for us. Hail Mary, full of grace, the Lord is with you. Blessed are you among women, and blessed is the fruit of thy womb, Jesus. Holy Mary, Mother of God, pray for us sinners, now and at the hour of our death. Amen. Devara prasadamu, Chaitanya Mariamma vandanamu. Erindu varam itto unnaru, Sreelalo aashirvadimpabadina varu meere, mee garbhafalamuku Yesu aashirvadimpabadu varugune. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత పాపాత్మయుడు మా కొరకు ఇప్పుడును మా మరణ సమయమందును ప్రార్థించండి. అమ్మాయి ప్రీస్తులో ప్రీస్తులో హల్లెలూయా హల్లెలూయా. ప్లీజ్ బి సీటెడ్. మై డియర్ ఫ్రెండ్స్, వి వెల్కమ్ యూ ఫర్ దిస్ థర్డ్ డే. ఫర్ ద లాస్ట్ టూ డేస్ వి వర్ రిఫ్లెక్టింగ్ ఆన్ ద బ్యూటిఫుల్ థీమ్, అవేక్ యువర్ స్పిరిట్ టు ద లార్డ్. In the first day, we reflected how we need to awaken our soul to the Lord. The soul of man is entangled in the struggle and pain of this world. And most of the time, as we read in the book of Isaiah chapter 64, verse 6, man begins to cry to God because of sin. Because of circumstances, because of people around, and the things I need to carry, my soul is weighed down with the burden, with the pain, with the sin, and my garments have become polluted. And because of my sin, the ruler of sin comes into my life, and he drags my soul. And I can't hear the voice of God. I can't understand. My soul can't experience God in my life. If your soul lives, you will be blessed in every way. If your soul is dead, that is the end of your life. Your conscience will be killed. Sin and bondages will invite the evil spirits. You will not be even alert to what's happening to you. So God is telling, there are some people whose souls are being sold out in sin, and they have lost the identity, and they have lost the touch of God, and their soul is dead. మొదటి రోజు ధ్యానించాము ఎలా మన ఆత్మ, మూడవ యోగాను రెండవ వచనం పలికినట్లు నీ ఆత్మ జీవించినా నువ్వు అన్ని విధాలుగా జీవిస్తావు. ఒకవేళ లోకమంతా నువ్వు సంపాదించి నీ ఆత్మ దేవుని ఆత్మ ద్వారా నడిపింపబడలేదంటే అయ్యో
ఈ లోకము ద్వారా, సాతాను ద్వారా, పాపము ద్వారా నీ ఆత్మ నడిపింపబడినప్పుడు అది మరణాన్ని చవిచూచును. ఆ జీవములో మరణ వాసన కనబడును. కనుక నరుని ఆత్మ దేవుని పొందలేని ఆత్మ మరణంలో చిక్కి నశించిపోవును. అగైన్ వి రిఫ్లెక్ట్ ఆన్ ద నెక్స్ట్ వర్స్. సమ్ పీపుల్ గో టు గాడ్ అండ్ సే, లార్డ్, దో మై లైఫ్ ఈస్ ఫుల్ ఆఫ్ సిన్, యు ఆర్ మై ఫాదర్, యు ఆర్ మై గాడ్, అండ్ యు ఆర్ ద పోర్టర్, వి ఆర్ ద క్లే, మెల్ట్ అస్ లార్డ్, మోల్డ్ అస్ లార్డ్, డూ సంథింగ్ ఫర్ అస్ లార్డ్. సమ్ పీపుల్ సీ ద హెల్ప్లెస్నెస్ అండ్ డయింగ్ ఆఫ్ దియర్ సోల్ ఇన్ డెత్. సమ్ సోల్స్ ఆర్ క్రైయింగ్ ఇన్ దియర్ హెల్ప్లెస్నెస్ టు గాడ్ టు గైడ్ దమ్, టు బ్లెస్ దమ్, టు ఫిల్ దమ్, టు సేవ్ దమ్, టు రిడీమ్ దమ్. ఇంకా కొందరు ఆత్మ కొన్ని కొందరిని ఆత్మలు పాపంలో చిక్కుకొని నశించిపోగా, ఇంకా కొందరిని ఆత్మలు ప్రభువా నువ్వే మా తండ్రివి, నువ్వే మా దేవుడవు, నువ్వు మమ్ము రక్షించము, మమ్ము కాపాడుము, మాపై దయచూపుము అని మన ఆత్మ నెమ్మది లేక సమాధానం లేక అరుస్తూ ఉంటుంది. ఎక్కడికి పోయినా నా ఆత్మకు శాంతి దొరుకుతుంది. అగస్తీన్ చెప్తున్నాడు, నెమ్మది లేని నా ఆత్మ నీయందు మాత్రమే నెమ్మది పొందును. సో ఇన్ 64 ఐజయా వర్స్ 7, ద లార్డ్ ఆన్సర్స్ టు సచ్ పీపుల్, వై దెర్ ఈస్ నో వన్ అరౌసస్ హిమ్సెల్ఫ్ టు హోల్డ్ ఆన్ టు మీ, వై కాంట్ యువర్ సోల్ హంగర్ ఫార్ మీ, వై కాంట్ యువర్ సోల్ సరెండర్ యువర్ సెల్ఫ్ టు మీ అండ్ టు బి ఎంపవర్డ్ బై మీ. దెర్ ఈస్ నో వన్ హు హోల్డ్స్ ఆన్ టు మీ. ఈ లోకములో ఎవరి ఆత్మ నా కొరకై దాహం కొనుచున్నది, నేనిచ్చే మహిమతో నింపుతుంది? ఎక్కడ నా బిడ్డల్ని ఆత్మ, నా పరిశుద్ధాత్మ దగ్గర ఉన్న దర్శనం నాకు కావాలి. ఉపవాస జీవితం, పరిశుద్ధ జీవితం, ఏదైనా జీవించేది ఒక్కసారి. ఈ ఒక్కసారి జీవితంలో ఎట్లయినా ఈ మట్టి లోకములో జీవించాలంటే మహిమగల పరలోకమును నేను సంపాదించుకోవాలని ఎవరి ఆత్మ ఆ దేవుని వెంట దక్కుతుంది, వెంట వెళ్ళి ఆ దేవుని సంపాదించుకుంటుంది. ప్రభు ఇచ్చే దర్శనాలు, దాని ద్వారా ఏం జీవితంలో జరుగుతుంది, ఏం జరగపోతుంది, ప్రవచనాలు, నేను ఏం చేయాలి, ఎట్లా ముందుకు సాగిపోవాలి, ప్రభుని రహస్యాలు ఏమిటి. మొదటిరోజు ధ్యానించాం, మన ఆత్మ దేవుని ఆత్మ ద్వారా నడిపింపబడుతున్నప్పుడే రోమాపత్రిక 8:26 పలికినట్లు మన ఆత్మ తండ్రితో కలిసి అబ్బా తండ్రి అని పిలచను. తండ్రి దగ్గర ఉన్న రహస్యాలన్నీ సొంతం చేసుకొని తల ఎత్తుకొని జీవించును అని సత్యమును మొదటిరోజు ధ్యానించాం. ఓన్లీ వెన్ అవర్ సోల్ ఈస్ యునైటెడ్ విత్ ద స్పిరిట్ ఆఫ్ గాడ్, ఓన్లీ వెన్ ద స్పిరిట్ ఆఫ్ గాడ్ ఇల్లూమిన్స్ అవర్ హార్ట్స్ అవర్ సోల్, దెన్ వి అండర్స్టాండ్ వాట్ ఈస్ లైఫ్ ఇన్ విషన్, ఇన్ ప్రాఫసీ, ప్రైసింగ్ గాడ్ ఇన్ టంగ్స్, filled with the power, casting out the evil, your life becomes something beautiful for God. Rendava roju ninnati roju ela mana manasuni devudu nutrikarinjattuku aashapadutunadu. Yesterday we read from Romans chapter 12 verse 2, God wants to renew your mind through his spirit. So how your mind has to be renewed? Yesterday
వి హర్డ్ మన మనస్సుని దేవుని ఆత్మ ఎలా నూతనీకరించుటకు ఆశపడుతున్నారు, ఎలా నూతనీకరిస్తారు. 5 మార్గాలను నిన్నటి రోజు ధ్యానించాం. ఎస్, అవర్ మైండ్స్ ఆర్ ద గిఫ్ట్ ఆఫ్ గాడ్ అండ్ గాడ్ వాంట్స్ టు గైడ్ అస్. హ్యూమన్ బీయింగ్స్ గాడ్స్ దే గెట్ స్టక్ అప్ విత్ దేర్ ఎక్స్పీరియన్సెస్. సమ్ గెట్ స్టక్ అప్ విత్ దేర్ హర్ట్స్ అండ్ మెమరీస్. దేర్ హర్ట్స్ కంటిన్యూ టు అఫెక్ట్ దేర్ మైండ్స్. దే కాన్ సీ థింగ్స్ బియాండ్ దోస్ హర్ట్స్ అండ్ మెమరీస్. అండ్ సమ్ అదర్స్ ఆర్ బంప్డ్ విత్, దే ఆర్ ప్రెషరైజ్డ్ విత్ సో మెనీ రెస్పాన్సిబిలిటీస్. సమ్ అదర్స్ ఆర్ వూండెడ్ బై ద థింగ్స్ దట్ ఆర్ హ్యాపెనింగ్ ఇన్ దేర్ లైఫ్స్. డెట్ ప్రాబ్లం, వీక్నెస్ ఇన్ ద ఫ్యామిలీ, ఈవిల్ హ్యాబిట్స్, సో మెనీ థింగ్స్. సో దేర్ మైండ్స్ ఆర్ వే డౌన్. సో దే కాంట్ సీ థింగ్స్ బియాండ్. జస్ట్ క్రైమ్ టు గాడ్, ప్లీజ్ డెలివర్ మీ, ప్లీజ్ సేవ్ మీ, ప్లీజ్ బ్లెస్ మీ, ప్లీజ్ డైరెక్ట్ మీ. బట్ వెన్ గాడ్ రిన్యూస్ యువర్ మైండ్, వెన్ గాడ్ రిన్యూస్ యువర్ మైండ్, యు అండర్స్టాండ్ ద ప్లాన్స్ ఆఫ్ గాడ్, ద విషన్ ఆఫ్ గాడ్. అండ్ హౌ గాడ్ రిన్యూస్ అవర్ మైండ్. వి వెంట్ త్రూ 5 స్టేజెస్ ఎస్టర్డే. మన మనస్సుని దేవుడు ఎలా నూతనీకరిస్తారు, ఆ నూతనీకరించుట వలన మనం ఎలా దేవుని బలమును ధైర్యమును పొంది తల ఎత్తుకొని జీవించగలుగుతున్నాము అని నిన్నటి రోజు ధ్యానించాం. ఈరోజు మన శరీరమును దేవుడు నూతనీకరించుటకు ఆశపడుతున్నారు. ఒక నిమిషం కళ్ళను మూసుకొని ప్రార్థించుకుంటాం. యాజ్ ఫస్ట్ డే గాడ్ సెట్స్ ఫైర్ ఆన్ అవర్ సోల్, సెకండ్ డే హౌ గాడ్ ఎంపవర్స్ అవర్ హ్యూమన్ మైండ్, టుడే హౌ గాడ్ స్పిరిట్ కెన్ ఎంపవర్, బ్లెస్ అండ్ యూస్ అవర్ బాడీస్ as a living sacrifice for God's glory. Ask the Lord for the grace to guide us, to lead us, that our bodies may become a living sacrifice to God. Inadu Roma patrika 12th adhyayam 2nd vachanamlo nee sharira avayamulanu devuniki baliga arpinchu. Nee deham నిన్ను పాపములో బలహీనములో నడిపించేది మాత్రం కాదు, నీ దేహం పరిశుద్ధాత్మకు ఆలయముగా ఉండవచ్చు. దేవాది దేవుని నీలో మోస్తున్న మహిమగల పాత్రముగా మారవచ్చు. ఈ మట్టి పాత్రములో మహిమగల రాజుని నీ కన్నులలో, నీ నాలుకలో, నీ హృదయములో, నీ పాదాలలో, నీ చేయి ప్రతి కార్యములలో నువ్వు మోసుకొని వెళ్ళవచ్చు. నీ దేహం పరిశుద్ధాత్మ ద్వారా ప్రభునికి అంకితం చేయబడి పరిశుద్ధ దేవుని శక్తిని, జ్ఞానమును, అభిషేకమును పొంది జీవించనుగాక. ఈరోజు ప్రార్థించుకుంటాం, లార్డ్ సెట్ మై హార్ట్ ఆన్ యువర్ ఫైర్, లార్డ్ సెట్ మై ఐస్ విత్ యువర్ లైట్, దట్ ఐ మే సీ వాట్ యూ వాంట్ మీ టు సీ. Lord, set my tongues to praise you, to thank you, to speak the things that you wish, that my tongue will always be empowered with your power and presence. Ask the Lord for this grace. Hallelujah. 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 మొదటి కొరింథీయులకు రాసిన లేఖ 6:19 నీ శరీరము దేవుని ఆలయమని నీకు తెలియదా? ఈ ఆలయమును జాగరుకులై భద్రముగా ఉంచుకో. డోంట్ యు నో
యువర్ బాడీ ఈస్ మై టెంపుల్. యు ఓన్లీ థింక్ యువర్ బాడీ లీడ్స్ యూ టు సిన్, దట్ ఇస్ ట్రూ, వేర్ బై ఇట్ కెన్ డిస్ట్రాయ్ యూ. బట్ టుడే వీ హ్యావ్ లిటిల్ టైమ్ టు రిఫ్లెక్ట్ హౌ అవర్ బాడీస్ కెన్ బి ఎంపవర్డ్ బై గాడ్, హౌ అవర్ బాడీస్ కెన్ బికమ్ వెసల్స్ ఆఫ్ గాడ్స్ పవర్ అండ్ గ్లోరీ. దట్స్ వై ఇన్ 2 Corinthians 4:7, ఇన్ దిస్ క్లే పార్ట్ దిస్ బాడీ కెన్ బి డిస్ట్రాయిడ్ విత్ ఏ స్నేక్ బైటింగ్ యూ, a small accident, a heart attack. But how many days you are going to live, you do not know. For your soul, your mind to be enlightened, empowered by God, offer your bodies as a living sacrifice to God. May God take control, fill and empower your body with his power and presence. This is what St. Paul cries. 2 Corinthians 3:16. నీ దేహం పరిశుద్ధాత్మకు ఆలయమని నీకు తెలియదా? 6:19, నీ శరీరమును నువ్వు సరిగా చూసుకోలేదంటే నీ జీవితమునే నువ్వు కోల్పోతావు. కనుక 2 Corinthians 4:7, ఈ మట్టి దేహము ఒక్క క్షణములో మాయమైపోవచ్చు. ఎంత పెద్ద పెద్ద వారైనా ఈరోజు సడన్గా చనిపోతున్నారు, మరునాడు భూసవనం చేస్తారు. అంతే, నువ్వు ఏమైపోతావో నీకు తెలియదు. కానీ ఇటువంటి నశించిపోవుటకు మట్టిగా ఉన్న ఈ దేహములో మహిమగల రాజుని నువ్వు సంపాదించుటకు మోయుటకు నేర్చుకున్నావంటే నీ జీవితం అంతా దేవుని మహిమతో నింపబడను. గొప్ప ఐశ్వర్యమును దేవుని మోస్తున్న పాత్రముగా నీ హృదయాన్ని మార్చుకో. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, హల్లెలూయా, హల్లెలూయా. చూడండి, అబ్రహాము దేవునికి తన్ను తాను అర్పించాడు, ఇక్కడ నోటితో. కానీ ఆయన హృదయాన్ని ఆయన ఎరుగని కడియలో సాతాను లాగుకొనిపోయాడు. సడన్గా తన భార్యను విడిచిపెట్టి ఇంకొక అమ్మాయి, ఆయన కొడుకు కోడలు ఇంటికి వచ్చినప్పుడు ఇంకొక అమ్మాయి, అట్లా వెళ్ళిపోయాడు. అబ్రహామును మనవడు యాకోపు ఇద్దరు అమ్మాయిలు ఒక అమ్మాయి కోసం 17 సంవత్సరాలు పనిచేశాడు. మాంసము అంత భయంకరంగా ఆయన్ని కట్టివేసింది. పిదప్ప ఆయన ఇంకా ఇద్దరు అమ్మాయిలను కలుపుకున్నాడు. ఆయన జీవితం అంతా బలహీనములో కట్టపడింది. ఈ అబ్రహాము యాకోపు మధ్యలో ఒక్కడు ఉన్నాడు, ఈసాకు. ఆయన్ని వాళ్ళ నాన్న కట్టి బలిపీఠములో అర్పించాడు. బలిపీఠములో అర్పింపబడిన ఆ యాకోపు తన భార్య అయిన రబేకాతో చివరి వరకు ప్రామాణికంగా జీవించి ఆశీర్వాద పాత్రంగా మారాడు. నీ దేహం ఈరోజు దేవునికి అప్పగింపబడిన, అర్పింపబడిన ఆ దేహం దేవుని మహిమతో ఉండిన దేహముగా మాత్రం కాదు, ఈ లోకపు మాయా పాపము బలహీనము నుండి దాన్ని జయించి జీవించే జీవమును ఆ దేహం నీకు ఇవ్వవచ్చు. అర్పింపబడిన దేహమే ఆశీర్వాదముగా మారను. అర్పింపబడిన దేహమే పరలోక రహస్యాలను భువికి తెచ్చను. నీ దేహం అర్పింపబడి నువ్వు ప్రార్థించినా, నీ కన్నులు మూయపడినను, ఈ భౌతిక కన్నులు మూయపడినను, పరలోక కన్నులు నీకోసం తెరవపడను. నీవు నీ పరలో నీ భౌతిక మౌతును మూసుకొని ఉన్నా కూడా
నీవు దేవునికి అంకితం చేసి ఎప్పుడైనప్పుడు పరలోక భాష నీకే తెలియక నీ నోటి నుండి వచ్చేస్తుంది. పరలోక రహస్యాలు, ప్రవచనాలు వస్తాయి. నీవు దేవునికి అంకితం చేయబడినప్పుడు నీ పాదాలు ఎక్కడెక్కడికో పరిశుద్ధాత్మ లాగుకొని పోతాడు. హల్లెలూయా. ఒక నిమిషం వాక్యం వినుటకు మునుపు రెండు చేతులను హృదయం మీద ఉంచుకొని ప్రార్థించుకుంటాం. తండ్రి దేవా, శిరము వంచి మనల్ని దేవునికి అర్పిస్తాం తండ్రి దేవా. సరేగా పదాస్ దేవునికి పరితాం సర్. ద బాడీ దట్ ఈస్ సరెండర్ టు గాడ్. ఐసక్ వాస్ టైడ్ అప్ అండ్ ఆఫర్డ్ అట్ ది ఆల్టర్ అండ్ దట్ ఐసక్స్ మ్యారేజ్ రిమైన్డ్ ఫర్మ్ టిల్ ది ఎండ్. ద పవర్స్ ఆఫ్ డార్క్నెస్, ద పవర్స్ ఆఫ్ ఈవిల్ కుడ్ నాట్ డిస్ట్రాయ్ దట్ బాడీ. Surrender your life, commit your life for a higher purpose. Tandri deva talavanchi aaradintunu. Prarthinchuko Tandri deva. My father, talavanchi bowing my head, I surrender my body to you. Tanuvichi pranamichi aatmato nadipevaada. Tanuvichi pranamichi aatmato nadipe తెలుసుకోవాలి నిన్ను నేను, అర్పించాలి నన్ను నీకు. తెలుసుకోవాలి నిన్ను నేను, ఐ వాంట్ టు నో యు. అర్పించాలి నన్ను నీకు, ఐ షుడ్ సరెండర్ టు యు. జన్మించాలి నీ ఆత్మతో, జన్మించాలి ఆత్మతో. హల్లెలూయా, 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 హల్లెలూయా. విన్నాడు నీ దివ్య స్వరం, లేచాడు అబ్రహాం ఉదయం. విన్నాడు నీ దివ్య స్వరం, లేచాడు అబ్రహాం ఉదయం. కుమారునితో తన జీవమును అర్పించాడు పీఠముపై. కుమారునితో తన జీవమును అర్పించాడు పీఠముపై. అర్పింపబడినదే ఆశీర్వాదమైనది. అర్పింపబడినదే అందరిని దీవించెను. అర్పింపబడినదే అందరిని దీవించెను. తండ్రి దేవా తలవంచి ఆరాధింతును. తండ్రి దేవా.
Surrender to God, that which was offered to God became a blessing. It became power to resist sin, Satan and evil. Arpimbapadinadi aashirvadanamaindi attangalanu edirinche shaktiga marindi. Tandri, ee dehamunu kuda nuvvu ichinavu. ఈ దేహం నశించిపోవుటకు కాదు, నా ఆత్మ నా మనస్సు ఎన్నాళ్ళు భూమిలో బ్రతుకుతున్నానో అన్నాళ్ళు నీ స్వరమును వినుటకు నాకు చెవులను ఇచ్చావు, నీ కార్యాలను గమనించుటకు కన్నులు ఇచ్చావు, నీవు చేయు మహిమను గ్రహించుటకు మనస్సునిచ్చావు, అన్నిటికంటే నిన్ను ప్రేమించుటకు నాకు హృదయం ఇచ్చావు. దేనికోసం ఈ దేహమును ఇచ్చావో దాన్ని గుర్తించుకొని దాన్ని నెరవేర్చే భాగ్యం మాకు దయచేయము. లార్డ్, ఎవ్రీ పార్ట్ ఆఫ్ మై బాడీ, ఇఫ్ ఇట్ ఈస్ ఆఫర్డ్ టు యూ, సరెండర్డ్ టు యూ, బీయింగ్ ఫిల్డ్ విత్ దై లైట్, దై విజ్డమ్, దై గ్రేస్ అండ్ పవర్, ఎవ్రీ ఆర్గన్ ఆఫ్ మై బాడీ విల్ మేనిఫెస్ట్ యూ అండ్ యువర్ గ్లోరీ. May that happen to these children of yours in the last days. In Jesus' name we pray. Amen. Hallelujah. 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 Modattika mana kannulanu manam jagarukulai chusukovali. Chadudam Matthew suvishesham 6th adhyayam 22nd vachanam. Jesus says, your eyes are very precious. Take care of your eyes. When we speak of eyes, immediately we think of pornography, watching all stupid things, okay, through which you might have lost yourself. But with the same eyes, you can empower yourself. You can enter into the glory of God. Learn the secrets. We read in the book of Matthew chapter 6 verse 22 onwards. నీ కన్ను నీ దేహమునకు దీపిక. నీ కన్ను, యువర్ ఐస్ ఆర్ లైట్ ఫర్ యువర్ బాడీ. నీ కన్ను తేటగా ఉన్నచో, ఇఫ్ యువర్ ఐస్ ఆర్ సౌండ్, నీ దేహమంతయు కాంతివంతమై ఉండు. యువర్ హోల్ బాడీ అండ్ లైఫ్ విల్ బి ఫుల్ ఆఫ్ లైట్. నీ కన్ను చెడినట్లయినా, బట్ ఇఫ్ యు డోంట్ ప్రొటెక్ట్ యువర్ ఐస్ అస్ గాడ్ వాంట్స్ యు, అండ్ ఇఫ్ యువర్ బాడీ బికమ్స్ బ్యాడ్, నీ దేహమంతయు చీకటిమయమగును. యు యువర్ సెల్ఫ్ విల్ బ్రింగ్ డార్క్నెస్ ఇన్ యువర్ లైఫ్. Yes, నీలోని వెలుగు చీకటిగా మారినచో, నీలో ఉన్న వెలుగు నిన్ను కాపాడి నడిపించి సత్యములో నడిపించుటకు దేవుడిచ్చిన వెలుగును నువ్వు చీకటిగా మార్చుకొనినా, ఆ చీకటి మహాఘోరమైనది నీ ఆత్మను నీ జీవితానే నాశనం చేయను. ఇఫ్ యు డోంట్ టేక్ కేర్ ఆఫ్ యువర్ ఐస్, దెన్ ద లైట్ గాడ్ హెస్ గివెన్ టు యూ will turn out to be darkness. If the light God has given to you is being lost by you, your life will be a terrible one. So take care of your eyes. What does your eyes see? What does your eyes seek you? Take care. Andike Taavidu Maharaja Kirtana 101va Kirtana 3va Vachanamulo cheptunadu. In Psalm 101 verse 3,
He goes to God and cries. The Lord asks him, what do you want? Why are you crying? Then he says, Lord, let my eyes never be thrown to the worthless things of this world, that they may make me into a worthless being. Let my eyes be given, used to possess the greater things of yours. చదువుదాం వాక్యమును. చెడు మీద నేను దృష్టి నిలపను. దేవుని నుండి వైదొలగు వారి క్రియలను నేను అసహించుకొందును. వారితో నాకు పొత్తు లేదు. I will not use my eyes for worthless things. Yesterday we reflected how, when we talk about mind, how we need to observe our mind, how we need to guard our mind, how we need to direct our mind. Yesterday we reflected the same way. We need to observe our eyes, we need to guard our eyes, and we need to direct our eyes to be filled with the glory of God. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. మన మనస్సుని మనం గమనించాలి. మన మనస్సుని అంధకార శక్తులు నాశనం చేయకుండా కాపాడాలి. మన తలంపులు, ఆలోచనలన్నీ, మన మనస్సు తలంపులను ఉన్నతమైన దానిని సంపాదించుటకు మనం డైరెక్ట్ చేయాలని నిన్నటి రోజు ధ్యానించాం కదా. అట్లనే మన కన్నులను కూడా, మన కన్ను ఏమేమి చూడాలని ఆశపడుతుంది, మన కన్నులను మనం తెలుసుకోవాలి. మన కన్నులను ఎలా కాపాడుకోవాలి? మన కన్ను దేనిని పట్టుకొనునా దేవుని వెలుగును పొందుకొనును అని మన కన్నులను ఉన్నతమైన దానికి మనం అర్పించాలి. హల్లెలూయా, హల్లెలూయా. అందుకే ద హెబ్రీయులకు రాసిన లేఖ 12:2 పౌలు చెప్తున్నాడు, నా జీవిత పయనంలో ఒక రహస్యం మీకు చెప్తానంటున్నాడు. ఎలా అందరిలాగా నేను కూడా ఉన్నాను, కానీ నా జీవితంలో దర్శన వరం పొందాను, ప్రవచనం వరం పొందాను, ప్రతికిన నాళ్ళల్లా నా దేహాన్ని పరిశుద్ధంగా ఉంచుకున్నాను. దానికి రహస్యం ఏం తెలుసా? ఆయన చెప్తున్నాడు, ద బుక్ ఆఫ్ హీబ్రూస్ Chapter 12, verse 2, he says, mana vishwasamunaku karakudu paripurnamu osaguvadaina aa yesu, mana vishwasamunu manalo aaraminchu vaani, danni manalo konasaginchu vaani pai mana drushtini nilupukonu. Very important. Mana kannulanu, mana kannu ఏమేమో చూడాలని ఆశపడుతుంది. కన్ను హృదయం రెండు కలిసిపోతుంది. నీ కన్నులను ఏం చూస్తుంది అని గమనించుటకు నేర్చుకున్న నీ ఆత్మను, మనస్సును, హృదయాన్ని కాపాడుకుంటావు. నీ వెళుతూ ఉన్నావు, పైన పక్షులు వస్తున్నాయి, అవి పైన ఇలా వస్తున్నాయని మనం చెప్పలేము, ఏమి చేయలేము, కానీ అవి నీ తల మీద కూళ్ళు కట్టకుండా నువ్వు చూసుకోవాలి. నీ కన్నులు ఏమేమో చూస్తుంది, కానీ ఏమి చూడాలి, ఏమి చూడకూడదు, ఎలా కన్నులు దేవునికి ప్రీతికరముగా మార్చుకోవాలి, అది నీ చేతిలో ఉన్నది. ఇట్స్ అప్ టు యూ హౌ టు డైరెక్ట్ యువర్ ఐస్, యూస్ యువర్ ఐస్. ఇఫ్ యు లీవ్ ఇట్, it's like the rain comes and it will just go away if you don't take care of that rain. You got to be wise to bring the water into the dam. Then the rain that came in the rainy season will be useful even in the summer. You got to train your eyes what to see, how to see, and you have to direct your eyes.
He's the one who begins your faith and ends your faith. Keep your eyes on him. ఎందుకంటే ఇగలోక దుష్టుడు మన కన్నులను చీకటిగా మార్చుటకు ప్రయత్నిస్తున్నాడని 2 కొరింథీ 4:4 పలుకుతుంది. మనం దేవుని వైపు చూడకూడదని మన కన్నులను లోకం వైపు తిప్పుతాడు, మనల్ని నాశనం చేయి వైపు తిప్పుతాడు. ఆయన ఎందుకు ఆగుతాడు? మీ రోజు 24 గంటలు పనిచేస్తాడు. నిన్ను ఎట్లయినా నీ కన్నులను మాలినియం చేసినా నీ దేహం మొత్తము చీకటిగా మారిపోతుంది. ఆయనకు తెలుసు ఈ కన్ను ఎంత చాలా ముఖ్యమని ఆయనకు తెలుసు. అందుకే నువ్వు బైబిల్ చదవటానికి మొదలు పెడుతున్నప్పుడే నీల చిత్రాలను చూడమని, 1-2 నిమిషం 2 వాక్యం చదువుతావు, కావాల నీ సాతాను వేరే తీసుకొని వస్తాడు, నిన్ను మర్చిపోతావు, ఆ నీల చిత్రాలకు వెళ్ళిపోతావు. అక్కడ భయంకరమైన కామ పిచ్చాచుతో నింపబడిన ఆ శక్తితో మనుషులు ఆ నీల చిత్రంలో నటించినారు. దాన్ని నువ్వు చూడగా ఆ దుష్ట శక్తులు నీ కన్ను ద్వారా నీ లోపలికి వచ్చేస్తాయి. ఒకసారి వడకంలో తెలుగు ధ్యానానికి గోదావరికని నుండి ఒక అమ్మాయిని తీసుకుని వచ్చారు. ఆమె మెంటల్గా బిహేవ్ చేస్తుంది. ఆమె తల మీద చేయి ఉంచి ప్రార్థిస్తున్నప్పుడు ఆమె చెప్తుంది, నన్ను ముట్టుకోవద్దు, మగవాడిలాగా మాట్లాడుతుంది. ఎవడు నీవు అంటే, రాత్రి 12 గంటలకు నీల చిత్రం ఈ అమ్మాయి చూసి అక్కడ నటించిన వారితో ఐక్యమై వారులాగా ఈమె కూడా చేసింది. ఆ ఆత్మ, ఆమెలోని ఆత్మ, నేను ఇప్పుడు ఈమెలోనికి వచ్చి ఉన్నాను, ఈమెలోనికి వెళ్ళలేను, ఈమెను వదిలిపెట్టి వెళ్ళను, ఈమెను పిచ్చు అమ్మాయిగా మార్చాను, ఈమె ప్రాణమును కూడా తీసేసుకొని పోతా. నీ కన్ను నీ దేహానికి దీపిక. నీ కన్ను బాగుండినా నీ దేహము నీ ఆత్మయు వెలుగుతో ఉండును. నీ నీ కన్నులను గమనించటలో, నీ కన్నులను డైరెక్ట్ చేయటలో ఏమి చూడాలి ఏమి చూడకూడదు దానిలో నువ్వు శ్రద్ధ వహించలేదంటే అవి నిన్ను దుష్టునితో కట్టివేస్తాయి. జాగరూకులై. వెన్ జోబ్, వెన్ హి వాస్ ఫెయిత్ఫుల్ టు గాడ్, ఆల్ ద చిల్డ్రన్ వెంట్ అవే. He worshipped God and said, let your will be done. You gave me, Lord. You took it away. Blessed be the Lord. In chapter 2, his wife came and said, what nonsense you are talking. God, God. Curse your God and go and die. She went away. He said, no, don't talk like that. Chapter 4, the servants, the people who worked, they were humiliating her. Humiliating him. We find his body is gone, but Job remained faithful to God. Now Satan thinks, this fellow is not listening to me. Now I am going to use a technique. Definitely he will fall into that. What does he do? When he is sitting there, his body is full of wounds. He is scratching his body. Satan brings young virgins looks to sit around Job. They are gazing at Job. Immediately, what did Job do? Andamaina ammayilanu Yobu chuttu nilabedutunnadu Satanu. Enni shodhana pettina veedu longaledu, ee okka pani chestha longipothadani Satanu talanchi అందమైన అమ్మాయిలను పెట్టినప్పుడు యోబు 31:1 ఏం చేశాడు? వాట్ ఇట్ జోబ్ డూ? జోబ్ chapter 31:1, నేను నా నయనములతో నా కన్నులతో నియమము చేసుకుంటుని, నేను ఒక ఒప్పందం చేసి ఉన్నాను ఈ కన్నులో నా స్వామికి మాత్రమే,
నూట ఒక్కటవ కీర్తన మూడవ వచనం పలికినట్లు, పనికిరాని దానికి నా కన్నులను నేను ఇవ్వను అని ఒప్పందం చేసి ఉన్నాను. నేను కామ దృష్టితో ఏ యువతిని కూడా వీక్షించకూడదని నా నియమములతో నియమము చేసుకొని కన్నులతో చెప్పాను, కొట్టాను. నువ్వు ఏమి చూడాలి, ఏమి చూడకూడదు, నా కన్నులతో నేను ఒప్పందం చేశాను. నా కన్నులను క్రమశిక్షణతో నడిపించాను. దేవుడు కన్నులను కాపాడిన ఆ వ్యక్తిని మళ్ళీ దీవించాడు. ఆయన కోల్పోయినదంతా డబ్బులుగా పొందినట్లు అనుగ్రహించాడు. చప్పట్లు కొట్టి దేవుని స్తోత్రిస్తా. టేక్ కేర్ ఆఫ్ యువర్ ఐస్. దే విల్ బ్రింగ్ యూ బ్యాక్ ఆల్ దట్ యు హావ్ లాస్ట్, యువర్ నేమ్, యువర్ ఫేమ్. ఎస్, ఎ ప్రాస్టిట్యూట్ who was accused and abused by everybody, she goes to the feet of Jesus and she begins to cry, Lord, my sins are many. I am not able to tell through my mouth, so I am telling through my eyes. The Lord spoke for her and she became a Saint Mary Magdalene. Today, if your eyes are dedicated to God, they will bring the glory and honor of God. Praise the Lord. That's why Ephesians chapter 1 verse 18, may your eyes be given to God's word, may the thoughts of God keep your eyes always enlighten, that your eyes may have the power to say no to sin and to hunger for God. So your eyes have to be enlightened through God's word. Paulu cheptunadu kanakane Ephesians rasana leka modatta adhyayam 18th vachanamlo mee bhautika kannulanu దేవుడు నడిపించుటకు, మీ ఆత్మీయ కన్నులను వెలుగుతో నింపే దేవుని వాక్కునకు మీ కన్నులను అర్పించుము. హల్లెలూయా, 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 హల్లెలూయా. చూడండి, యెహోషువ గ్రంథము 6వ అధ్యాయము 25వ వచనంలో రాహాబని ఒక పాపి స్త్రీ, ఆమె తన కన్నులను దేవునికి అర్పించింది. ఆ పట్టణంలో ముగ్గురు ఇస్రాయేలైట్స్ వస్తున్నారని గమనించి వారిని పట్టుకొని చంపాలని ఆ ఎరికో రాజా వెదక్కి వస్తున్నాడు. రాహాబ్ తన కన్నులను తెరచి ఈ ముగ్గురు ఇస్రాయేలైట్స్ ఎప్పుడు వస్తున్నారని వేచి ఉండి, నీ కన్నులు వేచి ఉండాలి. దేవుని కార్యాలను చదువుటకు వేచి ఉండాలి. దేవుని వాక్యమును చదవాలి. వారు వచ్చిన వెంటనే లోపల లాగి తలుపును మూయాలి. నువ్వు దేవుని వాక్యమును నీ కన్నులను ఇచ్చినప్పుడు వేరే ఏది కూడా ఆ తరుణమును నాశనం చేయకుండా నీ కన్నులను వేరే దానికి, డిస్టర్బెన్స్కి, డిస్ట్రాక్షన్కి నీవు మూసివేయాలి. మూడవది, ఆమె ఆ రాత్రి అంతా వారి పాదములపై కూర్చొని, మీ దేవుడు ఎర్ర సముద్రమును దాటుటకు శక్తి ఇచ్చాడు మాట, మన్నాను కురిపించాడు మాట, దేవుని అద్భుత కార్యములను కన్నులను తెరచి ఆమె స్వీకరించుకొనింది, హృదయం నిండా స్వీకరించుకొనింది. ఇప్పుడు వారు వెళ్ళవలసిన టైం వచ్చినప్పుడు, అయ్యా, ఈ పట్టణమును నీ దేవుడు తప్పకుండా మీ చేతిలో ఇస్తారు, అప్పుడు నన్ను, నా కుటుంబమును కాపాడుము,
మేము ఎల్లప్పుడూ ఈ సజీవుడైన దేవుని బిడ్డలుగానే ఉండాలి. తమ కన్నులను దేవునికి అంకితం చేసింది కనుక ఆ రాహాబ్ కుటుంబం కాపాడబడింది. కాపాడబడినది మాత్రం కాదు, ఆ ముగ్గురులో ఒకడు ఈమె విభచారి అని తెలిసి కూడా ఆమె తన కన్నులను మెలకువతో ఉండి దేవుని వాక్యం ఇచ్చే బిడ్డల్ని ఆహ్వానించి వారు వాక్యమును విని తన కన్నులను దేవునికి అర్పించినందు వలన వారిలో ముగ్గురులో ఒక్కడు ఆమెతో ఆమెను వివాహం చేసుకున్నారు. ఆ సందతిలోనే దావీదు మహారాజా యేసుస్వామి జన్మించారు. నీ పాత జీవితం ఎంత భయంకరమైనదిగా ఉండినను అంతరంగములో మీ కన్నులు నేను నా దేవుని చూడాలి, నా దేవుని మహిమను చూడాలి అనే దాహమును తపనను పొందుకోవాలి. హల్లెలూయా. రెండు చేతులు కళ్ళ మీద ఉంచుకొని ప్రార్థించుకుంటారా, తాకుము నా కన్నులను. ఇఫ్ యువర్ ఐస్ ఆర్ సౌండ్, యువర్ హోల్ బాడీ విల్ బీ సౌండ్. సరెండర్ యువర్ ఐస్ టు ద లార్డ్. స్పెండ్ ద టైమ్ విత్ ద వర్డ్ ఆఫ్ గాడ్. హంగర్ ఫార్ ద వర్డ్ ఆఫ్ గాడ్. అండ్ మే ద లార్డ్స్ వర్డ్ ఎన్లైటన్ యువర్ ఇన్నర్ ఐస్ దట్ యు మే బిల్డ్ అప్ యువర్ లైఫ్. మీ కన్నులను తాకుమని అడుగుము. గుడ్డివాడు ఏడ్చాడు, దావీదు కుమారా నన్ను తాకి గుణపరచుమయ్యా, నా కన్నులను తెరువుమయ్యా. యు టు ప్రే, ఓపెన్ మై ఐస్ లార్డ్ టు సీ యువర్ వండర్స్. ప్రభువా నా కన్నులను తెరచు తెరువుమయ్యా, నీ మహిమను నేను చూడాలయ్యా. ప్రార్థించుకో. తాకుము నా కన్నులను, నిన్నేనే చూడాలి యేసయ్యా, నిన్నేనే చూడాలి. తాకుము నా కన్నులను, నిన్నేనే చూడాలి యేసయ్యా, నిన్నేనే చూడాలి. మాయయైనగి లోకములో నే పడిపోకుండా నన్ను కాపుమయా. మాయయైనగి లోకములో పడిపోకుండా నన్ను కాపుమయా. చూడకూడది చూసి నశించిపోవుటకు మునుపు, చూడవలసినది చూసి నీ మహిమతో నీ వెలుగుతో నింపే భాగ్యం మాకివ్వమయ్యా. హ్యావింగ్ ఆఫర్డ్ టు ద థింగ్స్ దట్ షుడ్ నాట్ బి సీన్ అండ్ టు బి డిస్ట్రాయిడ్ బిఫోర్ దట్ ట్రైన్ మీ టు గివ్ ఇట్ టు దోస్ థింగ్స్ యువర్ వర్డ్ వేర్ బై మై ఇన్నర్ ఐస్ విల్ బి ఎంపవర్డ్. మాయయైనగి లోకములో నే పడిపోకుండా నన్ను కాపుమయా. మాయయైనగి లోకములో పడిపోకుండా నన్ను కాపుమయా. నీ వాక్యాని కన్నులకు వసగుమయా. నీదు వెలుగులు జీవింప, నీ వాక్యాని
నాకు ఒసగుమయ్యా. నీ వాక్యమే నా త్రోవకు వెలుగు. నీ వాక్యమే నా త్రోవకు వెలుగు. నీ వాక్యమే నా దారికి దీపం. నీ వాక్యమే నా దారికి దీపం. Open my eyes, Lord, that I may see your wonders. Open my eyes, Lord, to see your glory. Hallelujah, hallelujah, hallelujah. Touch my eyes, Lord, that I may see. Place your hands over your eyes and pray. Do not get upset that maybe you have used your eyes wrongly. If you don't have time to learn to empower your eyes, all your time will be sufficient to curse yourself. Build yourself with what you can do than what you have lost. Open the eyes of my heart, Lord. Open the eyes of my heart. I want to see you. I want to see you. To see you high and lifted up, shining in the light of your glory. Pour out your power and love as we sing, holy, holy, holy. I wanna see. Hallelujah, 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 hallelujah. Halakha baranashiyo, hastatarara barashiyo. Hallelujah, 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 hallelujah. Hallelujah. Praise the Lord. Along with your eyes, train your tongue to be empowered with God's glory and anointing. In the book of Hebrews, chapter 13, verse 5 says, use your tongue as a gift of God to continue to praise God, that when the enemy wants to use your tongue for cursing others, it will protect you. Yes, make your tongue to continue to praise God, to continue to speak the language of God, that your life can be filled with the fire of God. హెబ్రీయులకు రాసిన లేక 13:5 నీ నాలుకను దేవుని స్తుతించుటకును పాశావరం మాట్లాడుకుంటకును పనిచేస్తున్నప్పుడు కూడా హల్లెలూయా హల్లెలూయా స్తోత్రం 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 హల్లెలూయా నీ నాలుకను దేవునితో కనెక్ట్ చేసుకో. అప్పుడు దేవుని దగ్గర ఉన్నదంతా నీతో కనెక్ట్ అయిపోతుంది. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్. ఎందుకంటే యాకోబు గ్రంథము 3:5-6 చదివామంటే, ఇన్ జేమ్స్ చాప్టర్ 3:5-6, యువర్ టంగ్ is a small instrument, but it is like a fire.
If you use it in a proper way, it can cook your food, it can warm up your body, it can become light for your path. If you don't know how to handle your tongue, it will burn up your house. Take care of your tongue. యాకోపు 3వ అధ్యాయం 5 నుండి 6 వరకు వింటాము. మన నాలుక విషయమునను మన నాలుక విషయం ఇదే. అది ఒక చిన్న అవయవమే అయినను, అది ఒక చిన్న అవయవమే అయినను తన్ను తాను పొగుడుకుట యందు అది దిట్ట. ఒక చిన్న నిప్పు రవ్వ ఎంత విస్తారమైన అడవినైనను తగులబెట్టును. ఎంత విస్తారమైన అడవిని కూడా తగులబెట్టును, అది నాశనం చేస్తది. నాలుక నిప్పు వంటిది, నీ నాలుక కూడా అటువంటి నిప్పు లాంటిది. అదొక దోష ప్రపంచం. నీవు ఆ నాలుకను దేవునితో కలిసి వాడుకొనిన నీ ఆహారమును వండ చేయుటకు, చలి నుండి నీ దేహాన్ని కాపాడుటకు నీ పాదాలకు దీపముగా మారుతుంది. కానీ నీ నాలుకను ఎలా నడిపించాలని దేవునితో కలిపి నడిపించలేదంటే అది సాతానుతో నడిపింపబడుతుంది. నీ నాలుకను దేవునికి ఇవ్వలేదంటే, దేవునికి ఇవ్వలేని నాలుక దుష్టుని ద్వారా వాడుకొనపడును. గాసిప్కి, లేనిపోని దాన్ని మాట్లాడుటకు, నిన్ను నీవే మాలిన్యం చేయుటకు. సాతాను కొన్నిసార్లు దేవుని వాక్యం వినుటకు అనుమతిస్తాడు, కానీ మీ నాలుకతో మాట్లాడకూడదు. మాట్లాడి ఒక్క నిమిషంలోనే నువ్వు 3 గంటలు ఆరాధనలో పొందుకున్న అభిషేకమును 0 చేస్తాడు. నీ నాలుక విషయంలో నువ్వు చాలా జాగరూకులై ఉండాలి. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. కనుక మొదటిగా నీ నాలుకను ఎలా దేవునికి ప్రీతికరంగా మార్చాలి, నీ నాలుక ద్వారా ఎలా ఏమేమి ఆగుతుంది అనేది మీరు మొయినాబాద్లో వడకానికి వచ్చినప్పుడు నడిపిస్తాం. మనకి చాలా టైం తక్కువ, ఇంకా 20 నిమిషంలో వాక్యం ముగించాలి నేను. కనుక ఈ నాలుక ద్వారా ఎలా దేవునితో ఐక్యం అవ్వచ్చు, దేవుని మహిమతో వాక్యం చెప్పినట్లు నీవు ఎలా నీ నాలుక ద్వారా దేవుని ఆత్మను నీలో పెంపొందించుకోవచ్చు. హౌ యు కెన్ అవేకన్ యువర్ స్పిరిట్ త్రూ యువర్ టంగ్, లెర్న్ ఇట్. నంబర్ 1, యు నీడ్ టు గార్డ్ యువర్ టంగ్, యువర్ మౌత్, వాట్ యు టాక్. యూ హౌ టు గార్డ్. That's what the Bible says. Read the word of God, the book of Proverbs, chapter 21, verse 23. Samaithal Grandham, 21 adhyayam, 23 vachanam, itlu palukuchunnadi. నోటిని అదుపులో పెట్టుకున్నటకు నేర్చుకున్నవాడు ఆపదల నుండి తప్పించుకొనను. ఎటువంటి ఆపదలు వచ్చినా కూడా దాని నుండి తప్పించుకుంటాడు. హీ హూ లెర్న్స్ టు గాడ్ హిస్ టంగ్, హీ విల్ ప్రొటెక్ట్ హిమ్సెల్ఫ్ ఫ్రమ్ ఆల్ టైప్స్ ఆఫ్ కలామిటీ. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. రెండవది, నీ నాలుకను డిసిప్లిన్ నువ్వు చేయాలి. నాట్ ఓన్లీ యూ నీడ్ టు గాడ్ యువర్ టంగ్, సెకండ్ యూ హ్యావ్ టు డిసిప్లిన్. యూ మే ఫీల్ లైక్ టాకింగ్, you have to discipline. If you are the child of God, if your tongue has to produce the power of the glory of God, you have to train your tongue, to discipline your tongue. Let's listen to 1 Peter chapter 3 verse 10 to 12. Nee naalukanu neevu calamity samasyello chikkukokunda kaapadutaku nee naalukanu neevu కాపాడాలి. రెండవది, నీ నాలుకను నువ్వు కంట్రోల్లో ఉంచాలి, డిసిప్లిన్ చేయాలి నీ టంగ్, నీ నాలుకకు. 1 పేతురు 3వ అధ్యాయం 10 నుండి 12 వరకు వింటాము. ఆనందమయమైన జీవితమును సుఖప్రదమైన జీవితమును ఆశించువాడెవడునూ దుర్భాషలాడరాదు,
ఎవడు జీవితంలో ఉన్నతమైన దాన్ని సాధించుకోవాలని ఆశిస్తాడో తన నాలుక నుండి దుర్భాష రాకుండా చూసుకో. ఏ క్షణము నీ నాలుకను కోపం వస్తుంది, వెంటనే దుర్భాషకిచ్చావంటే దుష్టుడు ఆ నువ్వు పలికిన మాట ద్వారా నీ లోపలికి వచ్చేస్తాడు. కనుక నీ నాలుక నుండి ఎటువంటి మాటలు వస్తున్నాయి దాన్ని గమనించాలి, అవి నోటికి వచ్చినా కూడా ఆపాలి. క్రమశిక్షతో నీ నాలుకను నడిపించు, అప్పుడు దుష్టుడు నిన్ను ముట్టుకోలేడు, దేవుని పరిశుద్ధాత్మ నిన్ను నడిపిస్తాడని వాక్యం పలుకుతుంది. హల్లెలూయా, హల్లెలూయా. సో యు నీడ్ టు గార్డ్ యువర్ టంగ్ దట్ యు మే నాట్ ఎంటర్ ఇన్ టు కెలామిటీ. సెకండ్, యు నీడ్ టు ట్రైన్ డిసిప్లిన్ యువర్ టంగ్ దట్ ఇట్ మే ఆల్వేస్ రిమైన్ ఇన్ ద పవర్ ఆఫ్ గాడ్. మూడవది, ఎఫెసియన్కు రాసిన లేఖ 4:29 పలుకుతుంది, యు నీడ్ టు డైరెక్ట్ యువర్ టంగ్ టు ఆల్వేస్ స్పీక్ వాట్ గాడ్ వాంట్స్ యు టు స్పీక్. అస్ వి రీడ్ ఇన్ ద బుక్ ఆఫ్ ఎఫెసియన్ 4:29 చదువుదాం. సంభాషణలో దుర్భాషలు రానియక అది విను వారికి మేలు కలుగునట్లు చూడవలేను. నీవు అందరికి మేలు కలిగేది ఏమిటి? దాన్ని గమనించి దాన్ని మాత్రమే నీ నాలుక నుండి తీసుకుని రావాలి. నువ్వు దేవుని పెట్టాయనొచ్చో, సాతాను పెట్టంటే ఏదైనా మాట్లాడటకు అనుమతించు. దేవుడు నీ జీవితంలో నీ నాలుక ద్వారా పరలోక భాషను మాట్లాడిపించాలంటే, పరలోక రహస్యాలు నీకు తెలియచేయబడాలంటే నీ నాలుక దేవుడు ఆశించినది. అందుకే సెల్ ఫోన్ వస్తుందా, దేవుని వాక్యమును చెప్పు. నీ సలహాల కంటే దేవుని వాక్యమును చెప్పు. దేవుడు ఆ వాక్ ద్వారా మాట్లాడతారు, వారు మనస్సుని సమాధానపరుస్తారు. నీ నాలుక ఏం మాట్లాడుతుంది నువ్వు డైరెక్ట్ చేయాలి. నీలు వస్తుంది, నువ్వు వదిలియామంటే నీ పొలమునకు వెళ్ళి ఉన్న పంట అంతా నాశనం చేస్తుంది. నువ్వు జాగరూకులై వర్ష నీటిని డ్యాంలోనికి నడిపించి దాన్ని ఉపయోగమైన దానిగా మార్చుకోవాలి. అట్లనే నీ నాలుక నుండి వచ్చే మాటలు నువ్వు డైరెక్షన్ ఇవ్వాలి, నీ నాలుకను నువ్వు నడిపించాలి. హల్లెలూయా, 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 హల్లెలూయా. అందుకే సామెతల గ్రంథము 18:21 ఏం చెప్తుంది? జీవము మరణము నాలుక ఆధీనములో ఉన్నది. లైఫ్ ఆర్ డెత్ ఈస్ అట్ ద పవర్ ఆఫ్ యువర్ టంగ్. వెన్ యూ టాక్ దట్ ఆఫ్ గాడ్, ద హోలీ స్పిరిట్ విల్ కమ్ ఇమీడియట్లీ. ఇఫ్ యూ ఓపెన్ యువర్ మౌత్ అండ్ వితౌట్ డిసిప్లిన్ సింప్లీ యూ అలౌ యువర్ మౌత్ టు టాక్ ఆల్ కైండ్స్ ఆఫ్ నాన్సెన్స్, స్పీకింగ్ స్టోరీస్ అబౌట్ అదర్స్, it will destroy you. Along with that, the evil spirit and death will come to you. Hallelujah, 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 hallelujah. Nalgavadi, you need to learn to hold your tongue, when to speak, when not to speak. You need to ask the Holy Spirit, Lord, bless my tongue that I may speak only when I am supposed to speak, and I should not speak when and what I need should not be spoken. Holy Spirit of God, ask Him. Place your hands over your mouth and pray. So many people have given their tongues for drinking alcohol, smoking cigar, eating panbarak, using vulgar languages, fightings, so many other things whereby they invite the evil spirit and destroy their lives. If your life has to be led by the Spirit of God, take care of your tongue. Number one, you need to guard your tongue from calamity.
Second, you need to discipline, tame your tongue. Third, you need to direct your tongue. Fourth, you need to hold your tongue. So, place your hands over your lips and pray. How you can direct every day. As soon as you get up and whenever you get time, dedicate your tongue to the Lord. Hebrews chapter 13 verse 5 says, dedicate your tongue to the Lord every day. ప్రతిరోజు లవ్వగానే నీ నాలుకను దేవుడు పరిపాలించాలని ఆ నాలుకను దేవునికి అర్పించుటకు నేర్చుకోవాలి. ఎందుకంటే నాలుక ద్వారా నువ్వు దేవుని స్తుతించుటకు అర్పించాలి. రెండవది, స్తుతి అనేది ఒక బలి, ఒక అర్పణ. నీవు దేవుని నాలుకతో స్తుతింపగా నీకు నిద్ర రాలేదా? స్తుతించుకుంటూ నిద్రపో. ప్రయాణం చేస్తున్నావా? స్తుతించుకుంటూ ముందుకు సాగిపో. పౌలు దేవుని స్తుతించినప్పుడు ఆయన్ను బంధించిన కొలుసులు తెగిపోయినాయి, చెరసాల తరవపడింది. నీవు నీ నాలుకను దేవుని స్తుతించి ఆరాధించుటకు వాడుకున్నప్పుడు సాతాన్ నీ జీవితంలో మూసిన ఆ తలుపులు దేవుడు తెరస్తాడు. నీ నాలుక దానిని తెరచే సాధనముగా మారిపోతుంది. నీవు దేవుని స్తుతింపగా నీ క్రోధముగా వేయబడిన కొలుసులు తెగిపోతాయి. అలవాట్లు, పాపము, నీ కుటుంబంలో సమస్యలు సాతాను తీసుకుని వస్తాడు. నీ నాలుకను దేవుని స్తుతించి ఆరాధించుటకు వాడుకున్నప్పుడు సాతాను పెట్టిన ప్రతి కొలుసును దేవుడు తీసేస్తాడు, నిన్ను మహిమతో నింపుతాడు. కనుక మొదటిగా నీ నాలుకను నీవు దేవునికి అంకితం చేయాలి. ఫస్ట్ యు నీడ్ టు డెడికేట్ యువర్ టంగ్. యు హావ్ టు టెల్ హిమ్, మేక్ అ ప్రేయర్, లార్డ్ మే మై టంగ్ ఓన్లీ ప్రైజ్ యూస్ యూ ఫర్ యువర్ గ్లోరీ, స్పీక్ ద వర్డ్స్ ఆఫ్ యువర్స్ టు బిల్డ్ అదర్స్, నాట్ టు డిస్ట్రాయ్ అదర్స్. సెకండ్, యు నీడ్ టు ప్రైజ్ గాడ్, ప్రే టు గాడ్ దట్ గాడ్ వుడ్ గివ్ యూ the power to break the powers of darkness from your life. Third, you need to pray to God to give your tongue an awareness and consciousness of what you talk. You have to pray to God, Lord, help me to be alert to what I am speaking. Where am I speaking? What is the consequence of what am I talking? Ask the Holy Spirit to give you the consciousness to be alert to what you talk. Parishuddhaatmana adigandi mee andarangamulo aina pani chesi nuvu em maatladutunavu ane danni nuvu gurtinchukonutaku. Fourth, every day you need to surrender up your tongue, your right to complain. You can complain many things if you want to, but as a child of God, it's up to you. You can surrender up your right to complain and surrender to God, and God will honor you. Hallelujah. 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 Nuvu complain chesukovachu, nikku adi nee ishtam, kaani danini devuniki angittam cheyataku nechuko. Aidavadi, ask for forgiveness for any unloving words or any activity that has begun with your tongue which is not pleasing to God. Uncharitable words, immediately, if the evil spirit that has come into you has to be thrown away. Humble yourself, rectify yourself, confess your sin to God. Surrender your tongue to God. With the precious blood of Jesus, ask the Lord to cleanse your tongue. And if it is needed, possible, ask pardon from the people. I have spoken, I'm sorry. I should not have spoken,
I'm sorry. When you humble, God will honor you. God sees what you speak. What you speak can inspire the angels to come to you. Or what you speak can invite the evil spirit that is waiting for you to destroy. Jesus said a parable. A man went to the temple to pray and he said, I am doing this, I am fasting, I am doing all that. Not like the fellow who is sitting behind. He was using his tongue, bala bala bala, to blame others, to boast with what he for what he does. But the man who was sitting behind, he could not even raise up his eyes. Beating his breast, he said, Lord, I am a sinner. I need your mercy. I need you, Lord. He used his tongue to seek God's mercy. And the Lord said, this man went home with God's peace. Place your hands over your lips and pray, Lord, may my tongue be surrendered to you, Lord, for you and for your glory. Ask him, Thakkumuna, Nalukkanu, Ninnene Stuthinchalaya, Ninne Gana Parachalaya, Prarthinchu. Thakkumu na nalukkanu ninnene stuthinchali Yesayya ninnene stuthinchali Thakkumu na nalukkanu ninnene stuthinchali Yesayya ninnene stuthinchali In Isaiah chapter 6 the prophet cried, Lord, I am a sinful man, Lord. I always live among the sinful people, Lord. My lips are defiled, you Lord. The Lord brought fire from heaven and touched his tongue and said, because you humbled and prayed, I have cleansed you and I will make you a prophet. Maya yainai lokamulo padipokunda nannu kavumaya వాక్యము ప్రకటింప నాలుకను అభిషేకించుమా నీదు వాక్యము ప్రకటింప నాలుకను అభిషేకించు తాకుము నా నాలుకను ఆకుము నాలుకను నీ పరలోక అగ్నితో నను తాకుమా నీ పరలోక అగ్నితో నను తాకుమా నా పాప పేర్లను కాల్చివేయుమా నా పాప వేలను కాల్చివేయుమా హల్లెలూయా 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 Hallelujah.
వీలు పడిన వారు మోకరించి యేసయ్య ఆశీర్వాదమును పొందుకుంటాం. దోస్ హూ కెన్ ఏబుల్ యు కెన్ నీల్ బిఫోర్ ద లార్డ్, ప్లేస్ యువర్ హ్యాండ్స్ ఓవర్ యువర్ హార్ట్ అండ్ ప్రే. ద బుక్ ఆఫ్ ప్రావర్బ్స్ చాప్టర్ 4:23, అబౌవ్ ఆల్ బీ ఇన్ టచ్ విత్ యువర్ హార్ట్, ద డిసైర్స్ ఆఫ్ యువర్ హార్ట్, ద థాట్స్ ఆఫ్ యువర్ హార్ట్, ద ఇన్నర్ లాంగింగ్స్ ఆఫ్ యువర్ హార్ట్, ద హర్ట్స్ అండ్ వూన్స్ ద హార్ట్ ఆఫ్ యువర్స్ హవ్ రిసీవ్డ్ ఆర్ గోయింగ్ టు డిటర్మైన్ యువర్ లైఫ్. అన్నిటికంటే నీ హృదయాన్ని పరిశీలించి, నీ హృదయాన్ని గమనించము. హృదయం నుండి బయట వచ్చే తలంపులు, ఆలోచనలను గమనించము. అవే నీకు జీవముగా మారును. బీ ఇన్ టచ్ విత్ యువర్ హార్ట్, ఫ్రమ్ దేర్ ద లైఫ్ బిగిన్స్ యు. యెరేమియా గ్రంథము 17:9 హృదయమునకు ఉన్నంత కపటము దేనికి కూడా లేదు, దాని రోగమును ప్రభువైన నేను మాత్రమే ఎరిగి ఉన్నాను. కనుక ఈ హృదయాన్ని కాపాడుకో, నీవు జీవాన్ని సంపాదించుకుంటావు. జెరెమయా చాప్టర్ 17:9, యువర్ హార్ట్ ఈస్ ఫుల్ ఆఫ్ సిక్ విత్ ఆల్ కైండ్స్ ఆఫ్ డర్టీ థాట్స్, ఇట్ విల్ యాక్ట్ అవుట్ సైడ్ సంబడి అండ్ ఇన్ సైడ్ సంబడి. ఓన్లీ ఐ యువర్ గాడ్ విల్ నో యువర్ హార్ట్ అండ్ ఐ కెన్ డైరెక్ట్ యువర్ లైఫ్. దట్స్ వై హి సేస్ ఇన్ రోమన్స్ చాప్టర్ 10:9-10, బిలీవ్ ఇన్ యువర్ హార్ట్ దట్ క్రైస్ట్ డైడ్ ఫర్ యు టు ప్యూరిఫై యువర్ హార్ట్. సో టుడే యు నీడ్ టు సరెండర్ యువర్ హార్ట్ టు ద లార్డ్. 1, అక్నాలెడ్జ్ దట్ వీఆర్ సిన్నర్స్. Sin separates us from God and I need, my heart has to be reconciled and it has to get back to God. You need to be alert to acknowledge how your heart is there. Take time, spend time alone praying with the community, praying in the church. It's not only prayer, you have to spend time with yourself to acknowledge what's happening in your heart, what type of thoughts are lingering in your heart, what are you planning, why your heart is disturbed, distracted, what is the source of it, from where do you get. Acknowledge your heart, be alert to your heart, to know your heart. Nee hrudayani gamaninchali, nee hrudayani nuvu telusukovali, akkada em em jarugutundi, nee hrudayani nuvu nadipinchali. Second, you need to constantly confess your sin. Your heart need to cry to the Lord. In the book of Proverbs chapter 28:13, if anyone covers up one sin, his heart will perish with the sin. The ruler of sin will possess the heart of that man and his end will be miserable one. If you acknowledge your sin and repent for your sin and surrender to God, God will purify your heart with his own blood and fill you with the Holy Spirit. Third, you need your heart, need to trust God, whatever may be my situation. I know I belong to God. My God knows everything that is happening to me. Nothing can happen to me beyond the power and knowledge of God. He has said
even every hair of mine is being counted by my God. So if the power of God has to come into your life, your heart is the instrument. It has to trust in God. And fourth, it has to constantly confess who is your God and what your God can do for you. I can do everything through Christ who strengthens me. You have to proclaim. If you call your God as a healer, He will come to heal you. If your heart calls on you, Lord, I need a salvation. Come into my heart. Make my heart your temple. Stay with me. He will bring salvation to you. If your heart needs love, it is being affected by lust of the world, your heart need to cry to Him, Lord, I need your love. I feel lonely. Be my companion. You said, I stand before my heart and knocking at my heart. If anyone is calling, I will come in and stay with them, eat with them. Come into my heart. Be my Lord. Be my companion. Don't allow loneliness to kill you. Satan will use loneliness, will destroy you. Invite the Lord into your heart. Make Him a companion for your life. Make prayer the breath of your heart, breath of your life. నీ హృదయాన్ని మొదటిగా, హృదయంలో ఏం జరుగుతుంది నువ్వు గమనించాలి. రెండవది, నీ హృదయంలో ఉన్న పాపము బలహీనము చూచి భయపడకుండా నీ పాపమును ఒప్పుకో. సామెతల గ్రంథం 28:13, తన పాపాన్ని కప్పు పట్టుకునివాడు, కప్పు పెడుతున్నవాడు బాగుపడడు. దానికి బదులుగా తన పాపాన్ని ఒప్పుకొని పశ్చాత్తాపపడిన దేవుని అనుగ్రహమును ఆయన పొందుతాడు. మూడవది, నీ హృదయం నీ ప్రభుని నమ్మాలి. ఎంతవరకు నీ హృదయం దేవుని నమ్ముతుందో అంతవరకు దేవుని అనుగ్రహము శక్తియు నీలోనికి వచ్చును. దేవుడు మిమ్మలను పిలుస్తున్నాడు. As the volunteers come to give you, all of you, the holy oil, receive it and apply it on your heart, on your eyes, on your ears, on your tongue, on every part of yours where you need the Lord's touch and anointing, and make it a prayer. When you apply the holy oil on your tongue, make a prayer of surrendering your tongue to the Lord. Lord Jesus, we ask you to make this oil your precious blood, to purify your people. Amen. To cleanse your people. Amen. To bless and anoint your people. Amen. With all the gifts and fruits of the Spirit. Amen. May Almighty God bless it, the Father, Son and the Holy Spirit. Amen. Amen. హల్లెలూయా, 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 హల్లెలూయా. పరిశుద్ధ నూనెను ఇప్పుడు వాలంటీర్స్ మీకు ఇస్తున్నప్పుడు, మోకరించి మిమ్మల్ని వీలు పడిన వారు మోకరించి ఆ నూనెను మీ నాలుకలో పెట్టి ఒక ప్రార్థన చేసుకో. కళ్ళు మీద పెట్టి ప్రార్థన చేసుకో. మీ హృదయం మీద పెట్టి ప్రార్థన చేసుకో. మీ పాదాలను పెట్టి, మనకు టైం లేదు, ప్రతి అవయమును, ఏ అవయములో సాతాను తొందరగా వాడుకుంటున్నాడో పట్టుకున్నాడో దాని మీద వేసి నిన్ను బలపరచుకో. హల్లెలూయా, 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 హల్లెలూయా. ఇన్వైట్ ద లార్డ్ ఇంటూ యువర్ లైఫ్. జీసస్, ఇఫ్ యు టేక్ వన్ స్టెప్ టువర్డ్స్ మై సేవియర్, యు విల్ ఫైండ్ హిస్ ఆర్మ్స్ ఓపెన్ వైడ్. రిసీవ్ హిమ్ అండ్ ఆల్ ఆఫ్ యువర్ డార్క్నెస్ విల్ ఎండ్. What is the answer to you? Place your hands after applying. At the end, place it on your heart. Invite Him and receive the blessings of the Lord. As you apply the holy oil,
and make it a prayer. Apply it on your eyes, apply it on your tongue, apply it on your ears, apply it on your heart, apply it on wherever you are sick, wherever you have pain in your body, and experience, confess healing for you. Confess your sin and receive healing in Jesus' name, and it will be yours. Parisuddha nunenu nee kannulo nee naalukalo nee hrudayamulo ekkadakkada kavalo nee shariramulo ekkada vyadhi unnado akkadella apply chesi yesu naamamna paapam kosam samaapana adiyi naalukato viswasappu maatalu palukku యేసయ్యా నన్ను నువ్వు తాకి నాకు స్తోత్రం అని చెప్పు. యేసయ్యా నన్ను అభిషేకిస్తున్నావు మీకు స్తోత్రం అని చెప్పు. యేసయ్యా నా హృదయంలోనికి రమ్ము, నా హృదయం నీ ఆలయము, నాతో నివసిస్తున్నావు స్తోత్రము, నేను ఒంటరిగా కాదు నిన్ను మోసుకొని వెళుతున్నాను ఇక్కడ నుండి అని విశ్వాసము పలుకు. లార్డ్, హ్యావింగ్ ఫిల్డ్ యూ విత్ ఇన్ మై హార్ట్, ఐఎమ్ గోయింగ్ టు క్యారీ యూ, ఐఎమ్ నాట్ గోయింగ్ అలోన్, యు ఆర్ కమింగ్ విత్ మీ. From now on, help me to be alert, to protect you and to live with you, to have a conscious relationship with you. Pray to the Lord. The Savior is waiting to enter your heart. Oh, won't you let him come in? There is nothing in this world to keep you apart. What is your answer to him? The Savior is waiting to enter your heart. Why don't you let him come in? There is nothing in this world to keep you apart. What is your answer to him? Time after time he has waited before, and now he's waiting again to see if you're willing to open the door. Oh, how he wants to come in. Time after time he has waited before, and now he's waiting again to see if you're willing to open the door. Oh, how he wants to come in. Invite him. Come into my heart, into my heart, into my heart. Come into my heart, Lord Jesus. Into my heart, into my heart. Come into my heart, Lord Jesus. Come in to stay, come in to stay, come into my heart, Lord Jesus. Come in today, come in to stay, come into my heart, Lord Jesus. Mee shariramlo ekkada vedana unnado, ఎక్కడ వ్యాధి ఉన్నదో అక్కడ ఒక చేయిని ఉంచుకొని ప్రభుని పిలువండి. విశ్వాసముతో పలుకు, ఈ దేహం దేవునికి ఆలయమో, ఇది దుష్టుని ఆడుకోవటానికి వీలు లేదు, వ్యాధి ఉండుటకు వీలు లేదు. యేసు నామమున, యేసు నా కోసం చిందిన కల్వారి రక్తము ద్వారా ఈ దేహం దేవునికి అర్పింపబడుతుంది, ఆయన రక్తము ద్వారా పరిశుద్ధపడుతుంది, ఆయన ఆత్మ ద్వారా బలపడుతుంది. విడుదల పొందుకో. Wherever in your body you have pain, suffering, invite the Lord and tell, this body is alien to sickness, it is alien to evil,
You have no power to stay in my body anymore. I have surrendered my body to my God. From now on, it belongs to my God. It is the temple of the Holy Spirit. Lord, I take your blood and anoint myself and Amen. Cast away the evil to Amen. Go away from me. Amen. All my sins are forgiven now. Amen. I claim victory in the mercy of God, Amen. In the grace of God. Amen. Come, Holy Spirit, Amen. Take control of my body. Amen. Into my wounds, into my pain, come into my heart, Lord Jesus. Into my wound, into my pain, come into my heart, Lord Jesus. Come in today, come in to stay, come in to my heart to heal me, Lord. Come in today, come in to stay, come into my pain, Lord Jesus. Jeevinchinanu maraninchinanu Jesu naaku chaaludu, jeevinchinano maraninchinano Jesu naaku chaaludu, jeevinchinano maraninchinano Jesu naaku chaalunu, Jesu chaalunu, nyaayavimpa naaku chaalunu, Jesu chaalunu, nee jeevimpa naaku chaalunu. Jeevinchinanu maraninchinanu, jeevinchinanu maraninchinanu, Yesu naaku chaalunu, Yesu naaku chaalunu. Hallelujah. Alleluia, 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 Alleluia. Hallelujah, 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 Let's all bow down our heads and receive the God's blessing. Andaram talavanchi devudu vasagutunna aashirvadamunu manamu poorthiga pondukuntam. Yelina varu meetho unduru gaaka, mee aatmathonu unduru gaaka. Sarva shaktigala sarveswarudu pita putra pavitra aatma మనల్ని ఆశీర్వదించి కాచి కాపాడుదురుగాక. ఆమేన్. మే ఆల్మైటీ గాడ్ బ్లెస్సెస్ ద ఫాదర్, ద సన్ అండ్ ద హోలీ స్పిరిట్. ఆమేన్. జీవించినను మరణించినను
యేసు నాకు చా